గురు పౌర్ణిమ అంటే మనం చెప్పుకుంటూ వస్తున్నాం. మన వెనుక ఉన్న పరంపర ఆశీస్సు అందుకోవటం, మన పరంపర వెనుక ఉన్న గురు పరంపర వెనుక ఉన్న ఆ శక్తి డిఫరెంట్ ఫార్మ్స్. మనకైతే దత్తాత్రేయుడు సాయిబాబా కొంచెం మాట్లాడుకుంటే, ఇప్పుడు మాట్లాడుకునే సమయం కాదు, సాయంత్రం మళ్ళీ కలుస్తాం. స్వామినాథన్ ఒక 2 మినిట్స్ ఇవి ఎక్స్ప్రెస్ యువర్ హిస్ ఫీలింగ్స్ అబౌట్ హిస్ స్పిరిచువల్ అండర్స్టాండింగ్ త్రూ వేదానంద బాబాజీ అండ్ హిమాలయ ఆశ్రమం. అనేక జన్మ సంప్రాప్త కర్మబంధ విదార్థిని ఆత్మజ్ఞాన ప్రదానేన తస్మై శ్రీ గురవే నమః. నా గురోరధికం తత్వం నా గురోరధికం తపః తత్వజ్ఞానాత్ పరం నాస్తి తస్మై శ్రీ గురవే నమః. గురు పూజ is the second time I'm attending this Guru Puja festival celebration with Babaji. But for last nearly 2 decades we are having Guru Puja, Guru Purnima celebrations from a different point of view. The previous Jnana Guru with whom I was associated for nearly 2 decades, Swami Sat Swarupanandaji. At present he is in Rishikesh. Because of his age and because of his voice, he is unable to spell out properly. That was totally different, because completely from the Vedantic point of view, wherein the entire Guru Parampara, how it started, how it has come, and how it is as of today. But in all that, the main emphasis was only in the Jnana, how it is transferred from Dakshinamurti till today, our sages and sannyasins and our present gurus and sadgurus. The entire stress was only on Jnana. How the Jnana is passed from the very senior-most person to the present day. So I'll just give you a small example now. Just 2 months back, I decided to meet my guru, Sadhguru, or Swami Satsurupanandji in Rishikesh. And after 2 or 3 years I met him because he shifted from Pune, and I expressed that I am at present associated with, he said, but whatever you do by way of Kriya, probably he is your Kriya Guru, whatever you do, maybe because of Antakarana Shuddhi, if you really want it, do all those things, but remember, ultimately, if you already set the goal which I taught you, and when you joined, you are more interested in moksha. If that is your goal, all these things will be subsidies. They will be helped. If you are really keen, they will really help you to go further and further. These are the very same words market. He said, yes, you are with me, but don't stop here. You have a long way to go. I am only your guide today, but you have to go further. I will only help you to go further. Remarkable. A Jnana Guru, a Kriya Guru, similar words but differently put. So celebrations over here is all something which is new to me, because this kind of celebration I have never witnessed. So I am extremely happy and thankful to Babaji. He will say only one word: whatever you feel happy, I will do for that. That is only the word. Whatever you want, I will do for your happiness, for your mission. My happiness is my mission. You all are my mission. So whatever we do, Sadhu sir, Babaji sir, Gurus, what they will do for society, for their divine children like all of you. Any household matters, sir, family matters, sir,
family, worldly desires, nothing, he never speak anything. He will simply come and do Pada Namaskar. Simply he will give some dakshina, something, whatever he thinks, just simply sit there and observing. Very, very silent. I never felt, nobody is like that in my total this mission. He is the only person, very silent, sit and observe. He receives very silently, very nice blessings to Mr. Buddhiji. You are not going to eat anything, you are not going to eat anything, you are not going అవును ఎలా ఉంటారు బాబాకి లోటు కాకూడదు ప్రతిసారి అడుగుతారు వైజాగ్లో ఉన్నానమ్మంటే వంట ఎవరు చేస్తారు రోజు మీకు ఎవరు చూసుకుంటారు అది అది ఆవిడలో బిడ్డగా నన్ను చేరిందే కానీ తల్లిగా భావిస్తూ చక్కగా హాయిగా ఫీల్ అవుతుంది అవన్నీ రెండు ముక్కలు ఉందా అది అందరికీ నమస్కారం ఈయన స్వామీజీని ఒక గురువుగా కాకుండా ఒక దేవుడిలాగా ఒక స్వామి చూసుకుంటాను ప్రతి విషయంలోనూ నేను అనుకుంటాను ఉదయం లేవగానే నా గురుదేవుడు చల్లగా ఉండాలి నా గురుదేవుడు బాగుండాలి నేను ఏదైనా ఊపుకున్నంత ఉడతభక్తిగా ఏదో ఒకటి చిన్నగా సాయం చేస్తాను అంతే ఇంకేమీ లేదు ఇది కా నాకు విషయంలో ఇక్కడికి వచ్చిన ఆశ్రమంకి వచ్చినప్పుడు ఎవరికన్నా ప్రాబ్లమ్స్ అయితే నాకు తరఫున క్షమాపణ చెప్పుకుంటున్నాను ఐ వాంటెడ్ టు షేర్ ఐ కెనాట్ ఏబుల్ టు టెల్ లైక్ థింగ్స్ ఆల్రెడీ యు నో ఎవ్రీథింగ్ But at the initiation, the Veda kids came. One day, I met Babaji in Bangalore at the Himalayas ashram is there in Malleshwaram, where I met him and I asked him, once you visit my house also. So he agreed that and next day itself he came to my house in Sarkarnagar, Bangalore. That day, Anusya Mulad or some devotees also came to my house. That evening, we have some discussion. So, before this actually I wanted to tell a small story with the permits. A great flutist is there, flutist. A great flutist. Actually, by the skill, he got that things without any knowledge about them at Sridevi Garu's house. Both the children got Akshara Abhyasam from Babaji. And it is not my side, it is only the idea. The implementation actually came from my Pawan and my wife. She actually worked, she sacrificed a lot. Lokashankaram చేసిన జలం అంటే చూడండి దివ్యత్వంతో నిండి ఉన్న ఆ జలం ఆ బిందువులు మీ ద్వారా మీ దాకా వచ్చాయి ఇక్కడ మీరు ఎక్కడో మీరు రకరకాలుగా చూపిస్తున్న వాళ్ళకి అందాలి అంటే దైవ కృప గురు కృప ఉంటేనే ఈ జరుగుతుంది లేకపోతే లక్షల లక్షలు 2 లక్షలు ఖర్చు పెట్టుకుంటూ మనం 32 మంది వచ్చారు ఈసారి ఇప్పుడు రీసెంట్గా 12వ సారి నేను కైలాసయాత్ర పూర్తి చేసుకోవటం గురు కృపతో గురు పరంపర ఆశీస్సులతో ఆ జలం మీ అందరికీ అందజేసే అదృష్టం టుడే ఐ గాట్ దట్ Fortunately, I could share that Pavitra Jal, thanks to everybody. Our Vedananda Saraswati Maharaj always tells,
to share, share. We came to share. We came to giving. That's what I'm following. So very happy. To Harthi. Now let us go to Harthi. Sai Harthi, Sadhguru Harthi. Afterwards. ఇంకొక రకంగా ఆ క్షేత్ర మహత్యాన్ని మనం ఆస్వాదించే ప్రయత్నం ఆ వీధుల్లో తిరుగుతూ. ఒకప్పుడు ఇదంతా అడవు ప్రాంతం, యోగులందరూ కూడా ఇక్కడ ఉండేవారు. క్రమేపీ ఇక్కడ క్షేత్రంగా మార్పు చెంది రకరకాల షాపులు బిల్డింగ్లు వచ్చేసాయి. కానీ ఒకప్పుడు ఇక్కడంతా యోగుల స్థానం, ఇది ముక్తి స్థానం, మోక్ష స్థానం. మనం చెప్పారు ఈ సౌత్ వైపు, ఈ దక్షిణ ప్రాంతానికి ఇది ఒక నాభిస్థానం అని చెప్పారు. ఆధ్యాత్మికంగా విశ్వానికి నాభిస్థానం ఏది అంటే కైలాసం. విశ్వం మొత్తానికి యూనివర్సల్గా కేంద్ర బిందువు ఏది అంటే కైలాస మానసరోవరం దగ్గర ఉండే కైలాస పర్వతాన్ని నాభిస్థానం, సెంటర్ పాయింట్గా చెప్పారు అక్కడ కేంద్ర బిందువుగా. ఈ ప్రాంతానికి వస్తే, సౌత్ వైపు వస్తే కనుక, ఈ సౌత్ వైపు వస్తే కనుక ఇది నాభిస్థానం శివతత్వంలో. అందుకనే దీన్ని దక్షిణ కైలాసం అన్నారు. అది మౌంట్ కైలాసాన్ని విశ్వం పరంగా కైలాస పర్వతంగా భావిస్తే ఇది దక్షిణ కైలాసం అని చెప్తున్నారు. ఆ కైలాస క్షేత్రంలోకి రావటం, ప్రవేశమే సర్వదుఃఖ పరిహారం. వచ్చాక సాధనాపరంగా ఉదయం మనం ధ్యానం చేసుకున్నాం, మధ్యాహ్నం కాస్తంత సాధనాపరంగా గడిపాము. ఒక గురు తత్వాన్ని ఆశ్రయించి మనం ఆధారం చేసుకుని గురు పాద పూజ చేసుకున్నారు. ఆ గురు పరంపరను ఆధారం చేసుకుని సాయంత్రం మనం క్షేత్రంలో ఆ శోభాయాత్రగా వెళ్ళి వేడుకగా ఆ క్షేత్ర మహత్యాన్ని, ఈ భూమిని తాకుతూ భూమిని మనం, భూమికి ఉన్న మహత్యాన్ని మనం తీసుకుంటూ గడిపొచ్చాం. అక్కడ మనం ఒక చోట ఆగాం. తన పేరు అశోక్ బాబా అంటారు. అక్కడ మహా అద్భుతంగా ఈ రోజున ఆయన ఆ చెట్టు కిందే ఉంటారు. ఎక్కడికి వెళ్ళడు ఆయన? వాళ్ళ రానివ్వండి, మరొకటి రానివ్వండి, మీరు ఆశ్చర్యపోతారు. అతను పడుకున్న పక్కనే ఒక పెద్ద పాము పడుకుంటూ ఉంటుంది, అక్కడే ఉంటుంది. కుక్కలు ఎప్పుడూ అక్కడే, కుక్కలన్నీ అక్కడే ఉంటాయి, జంతువులు చాలా వస్తాయి, రకరకాల లీలలు అక్కడ అతని దగ్గర. అతను అలాగే ఉంటాడు. విచిత్రం ఏంటంటే ఒకప్పుడు అతను సామాన్యుడిగా ఉండి కదిలివనం మనం ఇంతకుముందు 2 సార్లు వెళ్ళాం. ఒక 70 మంది కలిసి ఒకసారి వెళ్ళి 3 రోజుల పాటు అక్కడ ఉండి అక్కడ సాధన చేసుకుని అగ్నికార్యం చేసుకుని గురుచరిత్ర పారాయణం చేసుకుని వచ్చాం. ఆ సమయంలో ఆ 3 రోజులు అతను నాతోటి ఉన్నాడు. అప్పుడు మామూలుగా ఉండేవాడు అశోక్ అనిపించేవాడు. అతను నా దగ్గర నుంచి ఒక శక్తిపాత దీక్ష తీసుకున్నాడు రహస్యంగా. అప్పుడు అతను ఎవరు వచ్చినా ఇక్కడ చెప్తూ ఉంటాడు, వేదానంద బాబాజీ నాకు గురువు, ఆయన దర్శనం ఒక్కసారి ఇప్పించండి అంటాడు. అతను కలిసి నేను దగ్గర దగ్గర 13 ఏళ్ళు అయిపోయింది. మళ్ళీ ఈసారి ఇప్పుడే కలవడం జరిగింది. అతను మహా అవధూతగా చక్కగా చాలా నిర్మోహంలో ఉంటూ ఉన్నాడు. ఇందాక మనం చూసి వచ్చాం అందరం కూడా. సో అతన్ని చూస్తే చాలు, అతని మాట వింటే చాలని చాలామంది అతని దగ్గరికి వెళ్తూ ఉంటారు. అతను అందరితోటి మాట్లాడటం కూడా, అందరితోటి సరిగ్గా మాట్లాడాలి, మౌనంగా తల వంచుకునే ఉంటాడు. అలాంటి వ్యక్తి అతను ఈ రోజున మనలో ఈ క్షేత్రంలో ఒక్కొక్క క్షేత్రంలో కొంతమంది మహాత్ములు అలా ఉంటూ ఉంటారు. సాయిబాబా మొదట్లో ఇలాగే ఒక మూల కూర్చొని ఉన్నప్పుడు రకరకాల వాళ్ళు అతన్ని పిచ్చివాడు అనుకున్నారు, రకరకాలుగా ఆలోచించేవారు. కానీ ఆయన ఏం మాట్లాడేవాడు కాదు, ఎవరితోటి ఏం చెప్పేవాడు కాదు కనుక ఎవరికి అర్థమయ్యేది కాదు ఎవరితను అంటే. అప్పుడు ఒక సాధువు, మహాసాధువు వస్తే అక్కడికి వీళ్ళందరూ ఆయన దగ్గరికి వెళ్ళి అతనేంటి మాతో మాట్లాడు, అసలు అతని పరిస్థితి ఏంటో తెలియదు, అసలు ఎందుకు ఇక్కడ ఉంటున్నాడో, అతను ఎవరు అని అడిగితే, ఈ శిరిడి అనే పెంట కుప్ప మీద అతను ఒక మణిలాంటి వాడు. ఇది మామూలుగా ఆ రోజుల్లో ఒక చిన్న కుగ్రామం, అది చిన్న గ్రామం.
ఆ గ్రామంలో ఒక మణి అయినా ముందు ముందు తెలుస్తుంది మీకు ఆ మణి యొక్క మహత్యం, వెలుగు. ఇప్పుడు మీకేం అర్థం కాదు అని ఒక మహాత్ముడు చెబితే అప్పటి నుంచి చాలామంది ఆయన ఆశ్రయిస్తూ సాయిని గుర్తిస్తూ గౌరవిస్తూ వచ్చారు. ఈరోజు షిరిడి సాయి విశ్వసాయి అయిపోయారు ఆయన. మొదట్లో మహాత్ముని గుర్తించడం చాలా కష్టం, అందరూ గుర్తించలేరు, పైకి పిచ్చివాళ్ళుగా ఉంటారు, రకరకాలుగా కనిపిస్తారు. ఈ అవధూత సాంప్రదాయం నా అదృష్టం. ఈ అవధూత దత్త సాంప్రదాయంలో సన్యాసం తీసుకోవటం విఠలానంద సరస్వతి మహారాజ్ అనే ఒక మహా అవధూత, ఆయన కూడా మామూలుగా సామాన్యుడిగా ఉండేవారు. సిగరెట్లు కాల్చుకుంటూ ఆయన ఉంటే అవధూత ఏమిటి, సన్యాసి అయినా విఠలానంద సరస్వతి అయినా సిగరెట్లు కాలుస్తారేమిటి చాలామంది విమర్శించేవాళ్ళు. సాధువులందరూ చాలామంది ఆయన వెలివేసి చూసేవారు. ఆయన కొంతమంది పిలిచేవారు కాదు, ఆయన దేనికి లొంగేవారు కాదు ఆయన. ఎందుకంటే ఈ సాంప్రదాయంలో అన్నీ కూడా పైకి కనిపించేది కాదు, లోపల ఉంటుంది. పరోక్షంలో ప్రత్యక్షం, ప్రత్యక్షంలో పరోక్షం. ఈ అవధూత సాంప్రదాయంలో ఉండే తత్వం చాలా జాగ్రత్తగా గమనించాలి. అటువంటి సాంప్రదాయంలో ఉన్నాం కనుక అంత తొందరగా బయటపడము. మాకు గురువులు లేపినప్పుడే తొందరగా నీ విషయాన్ని బయట పెట్టకు, అవతల వాళ్ళు విమర్శించేలాగా కనిపించు, అవతల వాళ్ళు అసహించుకునేలాగా కనిపించు, అవతల వాళ్ళు నిన్ను గుర్తించకపోయినా పర్వాలేదు, గుప్తంగా ఉన్నప్పుడే సాధన సాగుతుంది అని చెప్పేవారు మా గురువు. ఈ సాంప్రదాయం అలాంటిది. కొన్ని సాంప్రదాయాలు చక్కగా వాళ్ళు బయటికి ప్రకటన చేస్తారు. ఈ దత్త సాంప్రదాయం, సాయి నాథ సాంప్రదాయం, నాథ సాంప్రదాయంలో కూడా బయటపడరు వాళ్ళు. పిచ్చివాళ్ళలాగా, ఫకీరులాగా, గతిలేని వాళ్ళలాగా, కోపిష్ఠులుగా, రకరకాలుగా బయట బాహ్యంలో వాళ్ళు విపరీతంగా వాళ్ళు వింతగా అనిపిస్తారు. కోపంతో కోరికలే తీర్చేనట, ఆగ్రహించి ఆపదలను బాపేనట, కోపంతో కోరికలే తీర్చేనట, ఆగ్రహించి ఆపదలను పాపేనట, చిత్రాల విచిత్రమే ఆయన అనురాగం, అద్భుతాల ప్రపంచమే ఆయన సహచర్యం, అద్భుతాల ప్రపంచమే ఆయన సహచర్యం. చాలా విచిత్రంగా ఉంటుంది అవధూతల దగ్గర మనం గడిపినప్పుడు. సాయినాథుల దగ్గర అలాగే ఉండేది. చాలామంది రాళ్ళు నుంచి కొట్టారు సాయిబాబాని. ఈరోజు ఏదో ఫోటోలు పెట్టుకుని పూజిస్తున్నాం మనం. ఆ రోజుల్లో ఆయన ఊరి నుంచి గెంటేయాలని, ఎలాగైనా సరే ఆ ఊళ్ళో ఉండకూడదని రాళ్ళు నుంచి కొట్టడానికి, కొట్టి బయటకు పంపించడానికి ప్రయత్నం చేశారు. ఎలా ఉంటాయి చూడండి మహాత్ములు, విమర్శలు, తిట్లు, నిందలు, అవమానాలు, ఇవన్నీ కామన్. యద్భావం తద్భవతి అంటారు. ఎలా మనం భావిస్తే అలా అక్కడి నుంచి మనకి నెగిటివ్గా చూసారా అక్కడ నెగిటివ్ కనిపిస్తుంది, పాజిటివ్గా చూసారా అక్కడ పాజిటివ్ కనిపిస్తుంది. మనం చూసే దృష్టిని బట్టి సృష్టి. వెరీ గుడ్. నౌ వీఆర్ గోయింగ్ టు ఎక్స్పీరియన్స్ సంథింగ్ మోర్ మోర్ క్లాప్స్ టు హావ్. ఎస్ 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 వెరీ నైస్, వెరీ నైస్. థ్యాంక్ యూ. దట్ ఈస్ ఇట్ మా సాధన మా. థ్యాంక్ యూ. యా దేవి సర్వభూత
bhuteshu shakti rupena samsthita namastasyai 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 namo namo
तो ये भी कृपा है माँ की, शिव की, कि इतने कम समय में बहुत बहुत ब्यूटीफुल आर्टिस्ट मुझे मिले एक कॉल पे एक दिन के, जिसमें उनका कॉल आया कैसे है मैंने बुलाया, बहुत प्यारा रिकॉर्डिंग हुआ काल भैरव अष्टकम का भी, मुझे उसको बहुत आनंद आया। इसके पहले मैं ऑलरेडी 27 सीरीज रिलीज कर चुकी हूँ, टाइम्स थ्रू सबसे पहले सीरीज हम रिलीज करने वाले थे, लेकिन बॉन्ड्स जो होता है वो नहीं करना, इसके लिए हमने खुद का ऐप डेवलप किया और हम दे रहे हैं बाबा जी भी वो इनर बैलेंस सबके लिए। बहुत लोग आके मुझे मिले, बहुत आनंद हुआ, बाबा जी ने हिमालय में सबको इनर बैलेंस करवाया, वहाँ पे उनके चक्र बैलेंस करवाए, इतना सच में अपना ही नहीं देते, जो भी अच्छा है वो अपने बच्चों को देने वाले गुरु आज के समय में सच में कम है। तो आप लोग सच में भाग्यशाली हो, वरना नॉर्मली क्या करते हैं लोग, अपना ही देते, अच्छा है बाहर का वो नहीं देते, आपके गुरु अलग है तो आप भाग्यशाली हैं। तो इनका बहते रहना इनके साथ, और मेरे बारे में आई थिंक इतना काफ़ी है, मैं क्या हूँ थोड़ा बहुत तो समझ में आ गया होगा बहुत सारे लोगों को, हाँ या ना। तो हम प्रोग्राम शुरू करते हैं, बाद में हम थोड़ा सा बात करते हैं। तो हम शुरू करते हैं धीरे धीरे, बीच में मुझे जो लगेगा फ्लो करते जाएंगे, कुछ भी डिसाइड नहीं किया है। दूसरों को कितना क्षमा करते हैं, खुद को कितना गुस्सा करते हैं, ये सारा गुस्सा ये सारी घृणा कहाँ आके रुकती है, यहाँ। प्यार मिलता है कहाँ आके रुकता है, यहाँ। हम बच्चे को कहाँ लगाते हैं, यहाँ। यहाँ भगवान है और यही हम क्या रखते हैं, गुस्सा। कोई कुछ बोले तो क्या करते हैं, अंदर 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 माफ नहीं करते। तो आज जब मैं ये अनाहत चक्र का बैलेंसिंग करूँगी, जितने भी लोगों के लिए आपके मन में गुस्सा है, आज आपके गुरु के सामने मेरे सामने उन सबको क्षमा कर देंगे, वो गुस्सा वो निकाल देना है, माफ़ कर देना है। छोटे बच्चे की तरह, छोटे बच्चे क्या करते हैं आपने देखा है, छोटे बच्चे क्या करते हैं, झगड़ते हैं, झगड़ने वाले बच्चे कितने सुंदर दिखते हैं, हाँ या ना। और हम झगड़ते तो कैसे दिखते हैं, हम अच्छे दिखते हैं। तो हमें क्या बनना है, अच्छे। तो ये जब मैं स्तोत्र गाऊंगी, ये माँ का स्तोत्र है, गतिस्तम गतिस्तम तुम्हें का भवानी। तो माँ को बोलना है, माँ मैं तो छोटा बच्चा हूँ तेरे साथ में, तू मुझे गति दे। ये गति क्या है, तो हम शुरू कर रहे हैं, आँख बंद कर रही है, अनाहत चक्र की ओर, अनाहत चक्र जहाँ से करुणा और प्रेम बहता रहता है, जहाँ ईश्वर अपने हृदय कमल पर बैठकर नहीं हो सकती।
किया था उसे मैं माफ करता हूँ।
मंदार पुष्प बहु पुष्प सुपूजिताय
Mm-hmm.
प्रार्थना करके शिव शक्ति सहित सारे चक्रों से होकर पुनः मूलाधार में प्रस्थान करें, मूलाधार में वापस स्थित हो जाए। స్థితి మళ్ళీ రెండు వైపు చూస్తే అందరి కోసం అందరం అయిన స్థితి, ఇదంతా కూడా మనస్సు మనకి వచ్చేసి కేసం క్రియేట్ మయూర్ ఆత్ గర్వం సంసారం సబ్ కొంచెం మనకి వచ్చేసే వాళ్ళు వీధుడు జ్ఞానస్వరూపం శివో శివ బహిర్భావ బనాని ఖుద్ సమజనకి బి మిమ్మల్ని మీరు మీరుగా చూసుకోవటం, మీరు మీతో ఉండగలగటం, మీరు మీరే ఉండగలుగుతాం, పొందాల్సింది సాధించాల్సింది. ఏది సాధించాలన్నా, దీన్ని తెలుసుకోవాలన్నా ఒక గురువు కావాలి. గురువు లేకుండా ఏది సాధదు. వితౌట్ గురు యు కెనాట్ నో ఎనీథింగ్, యు కెనాట్ అచీవ్ ఎనీథింగ్. అల్టిమేట్ ట్రూత్ కితనా భీ బోల్ సకతే ఆప్ మహావాక్యంకో అహం బ్రహ్మస్మి ఐ ఆమ్ దట్ తత్వమసి కుచ్ భీ బోల్ సకతే, లేకిన్ బోల్నా అలగ్ హై బన్నా అలగ్ హై. యూ హావ్ టు బికమ్, యూ హావ్ టు బికమ్. దట్ ఇస్ ద స్ట్రెస్ నౌ. హమ్ బన్నే కా బన్నే కే లియే గురు కా చంపన కే చౌదరా హై. ఏక్ సమయ మే మేరా నామ్ शर्मा जी, बाद में गुरु मिलने के बाद साधना पाठ में आने के बाद ओम साई राम शर्मा जी, बाद में ब्रह्मचर्य दीक्षा लिया वेद चैतन्य, बाद में गुरु दीक्षा गुरु मिला वेदानंद सरस्वती मिला वेदानंद सरस्वती. ये सब कैसे, ये सब चेंजेस परिणाम क्रम ट्रांसफॉर्मेशन स्टेप बाय स्टेप. ఒక జర్నలిస్ట్ సాధకుడైతే, ఒక సాధకుడు శిష్యుడైతే, ఒక శిష్యుడు సద్గురు కృపతో గురువుగా మారితే, ఒక గురువు పరమహంస అయితే, ఒక పరమహంస హిమాలయోగి అయితే, ఒక హిమాలయోగి మీకోసం ప్రేమనందిస్తూ మీ దగ్గరకు వస్తే ఇలా ఉంటుంది. వేదాంత పరిణామ క్రమం చూడండి. థింక్ ఆఫ్ దిస్ ప్యాటర్న్ ఫేస్ హౌ ఐ క్రాస్ స్టెప్ బై స్టెప్, హౌ సంథింగ్ సమ్ ఎనర్జీ ఫేస్ అండ్ క్రాస్ ది స్టెప్స్ మెనీ స్టెప్స్. అదే హైదరాబాద్లో శర్మాజీగా ఉన్నా, అదే హైదరాబాద్లో పరమహంస అనిపించుకుంటున్నాను.
చూస్తున్నాడు రామ. ఏమిటిది కర్మచక్రం? ఏమిటిది ఏమిటిది సాధనా చక్రం? గురు కృప పొందితే, ఇఫ్ యు గెట్ గురు కృప, గురు చరణ్, ఇఫ్ యు ఇఫ్ యు రీచ్ టు గురు, సద్గురు, రియల్ గురు, అల్టిమేట్ గురు, జ్ఞాన గురు, ఎస్ నథింగ్ ఈజ్ ఇంపాసిబుల్. We will discuss, we will chant, we will sing like this, we will read many books. You can get mental knowledge, mind level knowledge, understanding through mind. Many things we know. But we know that we have to become that. Knowing is not that. Knower is not sufficient. Doer is not sufficient. Witness in Sakshi Panke, Apnaamdo, Sunya Meneke Janna, Sunya Panna, Chaitanya Panna. మాయ కో లేకే మాయ కో పార్ కర్నా, శరీర్ కో లేకే శరీర్ కో పార్ కర్నా, మన్ కో లేకే మన్ కో పార్ కర్నా. కాబట్టి దేన్ని వదిలిపెట్టద్దు, దేన్ని పట్టుకోవద్దు, ఎక్కడ ఆగద్దు. అసలు లక్ష్యం సిదానంద, అసలు లక్ష్యం ఆత్మోహం, ఆత్మోహం, ఆత్మోహం. We are traveling into that path. We are traveling, knowing many things year by year. Through these celebrations of Guru Purnima and Birthday, we are meeting yearly twice to share something, to know something, and crossing the knowership, the doership. Yes, that is our ultimate lesson. Very nice. As per the గురు పూర్ణిమ కది సాధనాశక్తి పా శక్తి ప్రవాహక్తి ధార పీచే సద్గురు హే గురు పరంపర. హౌ షీ కేమ్ హియర్, హౌ ఐ ఎమ్ వర్కింగ్ హియర్, దిస్ ఇస్ ఆల్ బికాస్ ఆఫ్ గురు పరంపర. గురు పరంపర, no problem, no problem, I know her since many years, month. Yes, I will take care, I am already working on that. Need not worry. It is required here. I am working on her since many years, so don't worry. Thank you, Peter, and I will do it. Let her come out after it. ఒక శక్తి తాగితే ఒక కరెంట్లో మీరు వేరు పెట్టారనుకోండి ఏమవుతుంది? There will be effect. ఒక అద్భుతం జరిగితే, ఒక అద్భుతం జరిగితే, ఒక శక్తి ప్రవాహం మన మన దగ్గర అలాగా వస్తే శక్తి కొన్ని మార్పులు వస్తాయి. మార్పులు రాలేదు అంటే ఆ శక్తిని మీరు తీసుకోలేదు. ఆ శక్తిని మీరు గ్రహిస్తే, గురు శక్తి కానీ, గురు కృప కానీ, దేనే సరే మీరు తీసుకున్నారనుకోండి, మీలో ఒక ప్రభావం ఉంటుంది. శారీరకంగా, మానసికంగా ఆ రెండు దాటిన తర్వాత ఆత్మీయంగా, ఆత్మపరంగా ఒక ఎఫెక్ట్, ఒక చేంజ్, ఒక జలక్, దట్ ఇస్ వాట్ హ్యాపెనింగ్ దే. కావాలి, షీ నీడ్స్ దట్, షీఈస్ గోయింగ్ టు ఎంజాయ్ ఇట్ ప్లీజ్ సో. ఎస్, షీఈస్ గోయింగ్ టు ప్లీజ్. బిఫోర్ ఎక్స్పీరియన్సింగ్ ప్లీజ్, దెర్ ఇస్ ఎ ప్యూరిఫికేషన్ ప్రాసెస్ గోయింగ్ ఆన్ దేర్. ప్లీజ్ కాలక్షేపంగా కార్యక్రమాలకు రావటం, కాలక్షేపంగా కార్యక్రమాల్లో ఉండి మాటలు వినటం, పాటలు వినటం, ఇది ఒక స్థితి. ప్రతి మాట శక్తివంతమైంది, అక్షరం పరబ్రహ్మం అన్నారు. ప్రతి శబ్దం దైవస్వరూపమైంది, ప్రతి శబ్దం దైవస్వరూపమై, ప్రతి కాంతి బీజం దైవస్వరూపమే అనుకున్న వాళ్ళకి అంతర్ముఖ సాధన, అంతర్ముఖ స్థితి. ఇలాగ మహాత్ముల దగ్గర ఉన్నప్పుడు మహాత్ముల యొక్క ప్రభావంలో అది అంతర్ముఖంగా ఒక ప్రేరణ మొదలవుతుంది. ఎక్ తర జల అందర్ సే శురూ హోతా హై. అగర్ ఆప్ ఎక్ సాధు కే పాస్, ఎక్ శక్తిమాన్ కే పాస్, ఎక్ మహా గురు కే పాస్, ఎక్ అవధూత కే పాస్ ఆప్ జాకే బయటే తో, ఉన్కే సామ్నే బయటే తో జరూర్ కుచ్ నా కుచ్ హోతా హై. అగర్ ఆప్ రిసెప్టివ్ బన్ కే, శరణాగతి మే రహ కే, సమర్పణ భావ మే రహే తో జరూర్ కుచ్ నా కుచ్ మిల్తా హై, మిల్తా హై, అందర్ ఔర్ బాతా జరూర్ జరూర్ హోతా హై. దట్ ఇస్ వాట్ ఇట్ ఇస్ హ్యాపెనింగ్. I find
out of 1000 people there will be one or two only like that taking, receiving and ready to face the, enjoy the effect of the movement, energy today. Triple energy, not only one energy, triple energy we are finding here since morning. Yes. So, बहुत लोगों को अनुभव है, अभी अनुभव कर रहा है, लेकिन बोलने वाला कोई नहीं. Getting inside, you know, ఈ ముఖంలో ఉన్న తేజస్సు ఇక్కడికి వచ్చినప్పుడు అలసిపోయి నల్లగా చెమట పట్టి ఉన్న ముఖాలు ఇప్పుడు ఎలా ఉన్నాయి చూడండి. గురు ఇస్ రిలీజింగ్ సైలెంట్లీ. గురు కరెక్ట్ యూ, ప్యూరిఫై యూ. ఎస్, హీ నెవర్ ఎక్స్ప్రెస్. రియల్ గురు నెవర్ సే ఐ ఆమ్ డూయింగ్, నెవర్ సే ఐ విల్ డూ, ఐ విల్ హెల్ప్ యూ. నెవర్ సే, రియల్ గురుస్ నెవర్ సే, దే విల్ సింప్లీ సైలెంట్లీ వర్క్ వర్క్. గురు దగ్గర ఏం చెప్తే ఆ పని చేస్తూ గురు చరణాల దగ్గర కూర్చునేవారు వాళ్ళు ఉత్తముడుగా మారారు, ఎన్లైటెడ్గా మారారు, పరమహంసలయ్యారు. ఏ టెక్నిక్స్ ఉండే ఒకప్పుడు ఒక 15-20 ఏళ్ళ నుంచి టెక్నిక్స్ వచ్చేసాయి. రీసెంట్లీ వీఆర్ ఫైండింగ్ డిఫరెంట్ టెక్నిక్స్. క్రియాయోగ సాధన, ఆధార సాధన, దిశ సాధన, దక్ష సాధన, కాన్సెప్ట్స్, కుండలిని సాధన వితిన్ 1 వీక్ సంబడి ఈజ్ అనౌన్సింగ్ వితిన్ 1 వీక్ కుండలిని సాధన, వితిన్ 10 డేస్ కుండలిని సాధన, విత్ 2000 రూపీస్ కుండలిని జాగరణ. ఇఫ్ యూ పే 2000 యూ విల్ గెట్ కుండలిని. హౌ ఇట్ ఈస్ పాసిబుల్? ఓన్లీ గురు కెన్ హెల్ప్ యూ, ఓన్లీ గాడ్ కెన్ హెల్ప్ యూ. గాడ్ ఇన్ ది ఫార్మ్ ఆఫ్ గురు కెన్ హెల్ప్ యూ. ఓన్లీ సద్గురు ఇన్ దిస్ కలియుగ కెన్ హెల్ప్ యూ, ఎడ్యుకేట్ యూ, give you understanding. Nobody can give guru shakti, atma shakti, daiva shakti, jnana shakti, shakti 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 shakti. That's what now we experience through sadhana. Very nice, very happy. It's going to them bhagavatam idantha hari gamanam okasari kandi chakkaga sahi haratu padukundam. సాయినాథుడే మనకు మూలం. హీస్ రూట్. సాయిబాబా ఈజ్ అవర్ రూట్ ఎనర్జీ. సాయి తత్వం ఈజ్ అవర్ రూట్ బేసిక్ రియాలిటీ. సో రెడీ, మా రెడీ అవ్వండి ప్లీజ్. ఆత్మోహం ఆత్మోహం, వేదోహం వేదోహం, చిదానంద రూపం ఆత్మోహం ఆత్మోహం, వేదోహం వేదోహం. శ్రీ సచ్చిదానంద సరస్వతి సద్గురు సాయి ఫ్రెండ్స్. పిఎంసి ఆన్లైన్ని సబ్స్క్రైబ్ చేసుకోండి, సరికొత్త అప్డేట్స్ కోసం బెల్ బటన్ని నొక్కండి.